เอาไปเนี่ย อ้ายขอนั่งนี่สักตั๋ว ขอนอนนี่สักวาได้ก่อ เชิญเจ้า ยามฝนตกก็ขี้เปิ๊กก็มันไหล แต่ว่าหัวใจ๋อ้ายมันยังแห้งลำ ว่าวาสนามาเซาะหาคู่ข้าง ปะน้องจั้งหมายจะเคี้ยวเหลวจา น้องจั้งจะมีกู้สามีกา มีกู้ ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันหมายมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุต๋นจุองค์ ด้วยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญพุทธศาสนิกชนทุกๆ ท่าน ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ตลอดจ๋นคลื่นวิทยุสีขาวเปื้อจาวประชา ดำเนินรายการโดยอาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ นำรายก๋านมาปบมาปะกับป้อออกแม่ออกศรัทธานาบุญ วันนี้ต้องขอกราบขอบพระคุณต้านผู้อำนวยก๋านทุกๆ สถานี อันมีสถานีวิทยุคลื่นสีขาว ในเมตตาปารมีธรรมของต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม ต้านผู้อำนวยก๋านสถานีวิทยุคลื่นสีขาวเปื้อจาวประชา ซึ่งได้ถวายเวลาหื้อกับตางรายก๋านเป๋นประจ๋ำทุกวันพุธ ก็ได้นำรายก๋านมาปบปะกับญาติโยมศรัทธาในคลื่นสีขาวเปื้อจาวประชา ซึ่งได้ลิงก์สัญญาณตั้งแต่จังหวัดน่านเป๋นต้น แป้ น่าน ละปูน ลำปาง พะเยา เจียงฮาย เจียงใหม่ และก็คลื่นปกติตี้ฟังกั๋นเป๋นประจ๋ำ ก็คือคลื่นของวัดฝายหิน สถานีวิทยุวัดฝายหิน สถานีวิทยุวัดหนองก๋าย สถานีวิทยุ CM 77 สถานีวิทยุ FM 96.0 และสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย อันนี้ก็ฟังกั๋นเป๋นประจ๋ำทุกวัน ส่วนวันพุธนั้นก็จะเป๋นรายก๋านตางคลื่นสีขาวตวย ขอบพระคุณตางต้านผู้อำนวยก๋านและเจ้าหน้าตี้ช่างเทคนิคทุกๆ สถานีเนาะ ตี้ได้อำนวยความสะดวกมอบถวายเวลา พร้อมกั๋นนั้นก็กราบขอบพระคุณครูบาอาจ๋ารย์ต้านเจ้า ญาติโยมศรัทธานาบุญ ตี้ได้ติดต๋ามฮับฟังฮับชมตังภาพและเสียง ตางก๋านไลฟ์สดของสถานีมรดกธรรมวัดวังสิงห์คำ ตาง 104 ธรรมะคลายเครียด ตางทีวีวัดฝายหิน ตางยูทูบ และหน้าจอเฟซบุ๊กไลฟ์ของสาธุชนญาติโยม FC ทุกท่าน ตี้ได้เข้ามาแล้วก็กดแชร์ กดไลก์กั๋นไป วันนี้ปะกั๋นวันนี้ก็เป๋นวันพระวันศีล รายก๋านตุ๊ลุงเป๋นประจ๋ำกู้วันพระวันศีล ก่อนตี้จะได้ฟังสาระข้อคิดเรื่องราวธรรมะ ก็จะได้นำปาญาติโยมศรัทธานาบุญได้ พร้อมกั๋นไหว้พระนบธรรม สมาทานศีลเหียก่อนเนาะ แล้วก้อยมาฟังสิ่งดีๆ กั๋นต่อไป โอกาสบัดนี้ เจิญจวนทุกท่านกลั่นจิตกลั่นใจ๋หื้อใสสะอาด พร้อมใจ๋กั๋นเข้าเฝ้าองค์พระผู้มีพระภาคเจ้าพร้อมกั๋น ณ โอกาสบัดนี้ อิมินา สักการะนะ พุทธัง อภิปูชยามิ อิมินา สักการะนะ ธัมมัง อภิปูชยามิ อิมินา สักการะนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพภาคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เตวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกาละนิโย อนุตตรัง ปุญญักเขตตัง โลกัสสาติ ได้เข้าเฝ้าสมเด็จป้อพระผู้มีพระภาคเจ้า จิตใจ๋เบิกบานแจ่มใส จุ่มเย็น ได้สรรเสริญพุทธคุณ ธรรมคุณ สังฆคุณ คุณแก้วเจ้าตังสามประก๋าน เป๋นตี้เรียบร้อย ต๋อนนี้ไปก็ตั้งอกตั้งใจ๋ สมาทานศีล ข้อวัตรปฏิบัติของมวลมนุษยชาติ เปื้อความสงบสุขร่มเย็น เย็นไหนจะได้เต้า จะดีเต้า จะเย็นเต้า เฮามีศีลมีธรรมเน่อ ตั้งอกตั้งใจ๋ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะตัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะตานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย ได้ไหว้พระ ได้นบธรรม ได้น้อมนำเอาหลักศีล หลักธรรม ข้อวัตรปฏิบัติ ขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ตี้ได้ทรงบัญญัติไว้ เปื้อหื้อมนุษย์จาวโลก พุทธศาสนิกชนตังหลาย ได้น้อมใส่จิตใส่ใจ๋ น้อมนำไปประพฤติปฏิบัติ เปื้อความผาสุกร่มเย็นของทุกท่าน วันนี้วันพระวันศีลเนาะ ลุกกั๋นมาแล้ว ก็ไปวัดไปวา บ่ได้ไป ก็เอาศีลธรรมปฏิบัติ ซึ่งก๋านปฏิบัตินั้น จะอยู่ตี้ไหนก็ปฏิบัติได้ อยู่บ้านอยู่จอง อยู่ในรถในราง ในหอในเฮือน ในตี้ทำก๋านทำงาน ก็สามารถประพฤติปฏิบัติกั๋นได้ทุกตี้ ถ้าจิตใจ๋เฮาเป๋นศีลเป๋นธรรม แต่ถ้าจิตใจ๋เฮามืดมัวดำ ปฏิบัติธรรมตี้ไหนก็บ่ได้ประโยชน์ ฉะนั้นก็ฝากไว้กับทุกท่าน วันพระวันศีล กลั่นจิตกลั่นใจ๋หื้อใสสะอาด น้อมนำเอาศีลธรรม หลักธรรมกำสอน ขององค์พระชินวรสัมมาสัมพุทธเจ้า มาใจ๊ในก๋านดำเนินจีวิตประจ๋ำวันเนาะ 7 วันไหนอย่างตี้ได้บอกไป ซักจิต ซักใจ๋เฮาเหียสักครั้งนึ่ง ปลดปลงปล่อยวางสรรพสิ่งต่างๆ น้อมเอาสิ่งดีๆ เข้าสู่จิตสู่ใจ๋ อย่างตี้ตุ๊ลุงได้บอกไป ครูบาอาจ๋ารย์ได้ชี้แนะชี้นำไป เสื้อผ้าอาภรณ์ของเฮา นุ่งตึงวันบ่ซักบ่สี มันก็มีกลิ่นเหม็นสาบเหม็นสาง ไปนั่งใก้เปิ้น ไปอยู่ตวยเปิ้น ใก้เปิ้นก็เหม็นกลิ่นออก จะต้องซัก ต้องสี ต้องขัด ก๋านซักผ้าซักครัว สมัยปัจจุบันนี้ก็มีน้ำยาซักผ้า น้ำยาปรับผ้านุ่ม หลายๆ ยี่ห้อผลิตกั๋นออกมา กลิ่นหอมพ่อง ปรับนั่นปรับนี่พ่อง เมื่อก่อนนั้นเฮาจะหันว่าเปิ้นใจ๊สบู่ลาย บุบผ้าต๋ามต้าน้ำปิง ต๋ามต้าน้ำ บ่ม บ่บ่ม ปัจจุบันนี้หมวดหมาดเมดยัดเข้าเครื่อง เอาน้ำยาใส่ไป เอาผงซักผ้าใส่เข้าไป กดขล่ม ขล่ม ขล่ม ก็เดี๋ยวมันก็ บ่ามันซักแล้วมันปั่นแล้วมันก็จะมีเสียงสัญญาณฮ้องเจ้าของมัน ปี๊ด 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 ก็ล่นไปเอาตาก แถมหน้อยเปิ้นถ้าจะแป๋งบ่ได้ แถมหน้อยบ่าเดี่ยวก็ถ้าจะมีละ บ่ากองแห้งแล้วเด้งเอาเครื่องปุ๊บ ล่นไปเกาะหาผ้าปู้น อันนั้นเป๋นวิวัฒนาการตางโลกมันตันสมัย เฮาก็เหมือนเดียวกั๋น จิตใจ๋เฮา อย่างตี้บอกไป แต่ละวันแต่ละวันนั้น มันมีแต่สรรพสิ่งเข้ามา กระทบโสตประสาทเฮา ตางหู ตางต๋า ตางหูดัง ตางลิ้น ตางก๋าย ตางใจ๋ เข้ามากระทบตังนั้น ดีก็มี บ่ดีก็มี ถ้าเฮาฝึกจิตฝึกใจ๋เฮาดีแล้ว สิ่งตี้มันดีก็ดี บ่ดีก็ต๋าม เฮาจะได้แยก ได้แยะเอา ก็เปรียบเสมือนอย่างญาติโยมตี้เปิ้นมีอาชีพเก็บของเก่าขาย เปิ้นก็จะไปต๋ามถังขยะ เอาไม้ไปกีบเอา อันไหนตี้มันดีใจ๊ดีขาย ตี้จะเป๋นทรัพย์สินเงินทอง เปิ้นก็เลือกเอา อันไหนตี้มันบ่ดี เปิ้นก็บ่เอา ฉันใดก็ฉันนั้น ญาติโยมตังหลาย สิ่งตี้มันมากระทบจิตกระทบใจ๋เฮา ทุกท่านคงจะเกยได้เจอเหมือนกั๋นหมด บางวันก็ได้ยินเสียงสรรเสริญเยินยอ บางวันก็มีแต่สิ่งดีๆ เข้ามาตั้งแต่เจ๊าตลอดวัน บางวันก็มีเสียงนินทาเล่าขวัญ บางวันก็มีสิ่งตี้บ่ดีเข้ามากระทบ ถ้าเฮาฝึกจิตฝึกใจ๋เฮาด้วยก๋านมีธรรมะแล้ว เฮาจะสบาย จิตใจ๋เฮาจะเยือกเย็น ตี้สำคัญแหมอันนึ่งก็คือ รู้จักปลดปลงปล่อยวาง จะไปแบกล้ำไปก็หนัก ป๋งวางเหียพ่อง วางอย่างล้ำเหลือตุ๊ลุง ภาระอย่างต่างๆ ถ้าทำได้เฮาก็ทำ เต้าจิตเต้าใจ๋ เต้าก๋ำลังเฮาทำไป จะไปฝืน ถ้าฝืนแล้ว เฮาก็จะได้รับผลกระทบต๋ามมา สังขารธรรมของคนเฮานั้น มีก๋านเสื่อมสลายไปโลด รถรางยังมีก๋านเสื่อมสลาย ร่างก๋ายเฮาก็เช่นเดียวกั๋น จะไปค้ำมันล้ำไป บ่าเดี่ยวนี้เดือนอะหยัง มีนา เมษา พฤษภา มิถุนา กรกฎา สิงหา กันยา กันยากับปี๋นี้ ใผตี้เสียยิดก็จะได้พักได้ผ่อนละ จะได้เกษียณอายุ เปิ้นหื้อเกษียณอายุ เปื้อหื้อโอกาสเวลาเฮาได้ไปแอ่วไปแหวงไปหาความสุขหื้อกับชีวิต อย่างตี้ตุ๊ลุงบอกไป บางพ่องก็ โอ้ มันเยียะได้อยู่ สิ่งตี้เฮาต้านตังหลายได้เหมือนกั๋นหมดก็คือความต๋าย ไม่มีใครตี้จะหลีกเลี่ยง ไม่มีใครตี้จะป๊นกั๋นได้ แถมอันนึ่ง เวลาเฮาได้คนละ 24 ชั่วโมงเต้ากั๋นหมด บ่มีใผได้นักกว่าใผ บ่มีใผได้น้อยกว่าใผ ตุ๊ลุงก็ได้ 24 ชั่วโมง ครูบาอาจ๋ารย์เปิ้นก็ได้ 24 ชั่วโมง ญาติโยมก็ได้ 24 ชั่วโมง บ่มีใผได้นัก บ่มีใผได้น้อยกว่ากั๋นนะ วันเวลาเฮาก็ได้เหมือนเดียวกั๋นหมด แต่ว่าก๋านจะอยู่เมินบ่เมิน อันนั้นแล้วแต่บุญของใผของมัน บารมีของใผของมัน เฮ เฮาเดินเดียวตางเหมือนเดียวกั๋นหมด ออกจากต๊องแม่มาเหมือนเดียวกั๋นหมด บ่มีใผออกต่อไม้ บ่มีใผผุดออกก้นรถยนต์มา ออกจากต๊องแม่ แม่อุ้มต๊องประมาณมาเหมือนกั๋นหมด เมื่อออกมาแล้ว เฮาก็ต้องมาเอาสิ่งดีๆ คัดแยกเอา เหมือนอย่างตี้ตุ๊ลุงบอก เปิ้นแยกขยะนั่น เปิ้นแยกของ อันไหนบ่ดีเปิ้นก็บ่เอา เหมือนเดียวกั๋นวันพระวันศีล ตุ๊ลุงเกยชี้แนะชี้นำ เกยรณรงค์หื้อญาติโยมตังหลาย ตลอดจ๋นครูบาอาจ๋ารย์ เปิ้นก็เกยชี้แนะเอาหลักธรรมสิ่งดีๆ มาหื้อ วันพระวันศีล ถ้าเป๋นนี่เฮาก็หยุด ถ้ามันหยุดบ่ได้ก็ทำไป แต่ว่าเอาศีลเอาธรรมมาปฏิบัติ เกยแนะนำ เกยบอกกล่าวญาติโยมตังหลาย เฮาจะได้ยินอยู่เสมอในปัจจุบันเนี้ย จวนไปวัดไปวา ไปสร้างกุศลคุณงามความดี ส่วนมากเฮาจะอ้างกั๋น บ่มีเวลา บ่ว่าง อันเนี้ยจะได้ยินกั๋นเสมอ โอ้ วันนี้วันศีลไปวัดเก๊า บ่ได้ไปเฮ้ย มีใผอยู่บ้าน บ่ว่าง มีก้าก๋าน ถ้าเฮาอู้จาอี้มันก็จะมีตลอดอะ ถ้าเฮาบ่ปลง บ่ปลด บ่ป่อย บ่วางมันนะ วางหื้อมันอย่าพ่อง เหมือนเดียว มาอย่างอาจ๋ารย์เนี่ยก็ อาจ๋ารย์เฉลิมชัยอะ อาจ๋ารย์เฉลิมชัย โฆษิตพิพัฒน์ ศิลปินแห่งชาติ ตี้เปิ้นปั่นแป้งแป๋งเนี่ยนะ ถ้าใผผ่อคลิปเปิ้น เปิ้นอู้บ่ม่วนนะ แต่อู้จริง อู้นี่เป๋นกูเป๋นมึงกระโชกโฮกฮาก แต่สาระตี้เปิ้นอู้ออกไป บ่าเดี่ยวนี้ผมปลดปอง หรือว่าบางเตื้อถ้าเปิ้นอู้ กูพอละ กูหามามากละ ต่อไปกูจะใช้ชีวิตเนี่ย ฟังเปิ้นอู้แล้วก็ เออ ก็น่าคิด เซาะมานัก กว่าจะมาเป๋นศิลปิน กว่าจะมาเป๋นผู้มีจื้อมีเสียง ก็ผ่านมานัก มาเถิงจุดอิ่มตั๋ว ก็ปลด ก็ปลง ก็ป่อย ก็วาง พุทธเจ้าเปิ้นตึงบอกลอ ทรัพย์สิ่งสลิงคารตี้มีอยู่ สมควรตี้จะมอบหื้อลูกหื้อเต้าสืบไปก็มอบไป แบ่งไว้กับตนกับตั๋ว แบ่งเป๋นสัดเป๋นส่วนหื้อเขาแล้ว ต๋อนนั้นไปเฮาก็ใจ๊ชีวิตบั้นป๋าย ใค่ไปกิ๋นไปตานตี้ไหนก็ไป เปิ้นจวนไปทัศนศึกษาไปแอ่วตี้ไหนปอไปได้ก็ไป ถ้ามันบ่เดือดร้อนเน่อ บ่ใจ้มีสตางค์ก็ขายไปแอ่วไปตี้เตียนนั้นก็บ่ได้เมาะ ก็ไปเต้าตี้เฮาทำได้ พักผ่อน หื้อความสุขกับบั้นปลายชีวิตของเฮา มัวเมานักล้ำไปก็ยังว่าตุ๊กข์ สิ่งเหล่านี้เฮาสามารถตี้จะคัดแยก เฮาสามารถตี้จะปฏิบัติได้ ก็ขอนำฝากไว้กับญาติโยมตังหลาย ได้น้อมนำไปคิด เอาไปพิจารณา อย่างวันเนี้ย วันพระวันศีล เฮาเป๋นชาวพุทธ ปลดโป๋งป่อยวางยั้งกั๋นเหียสักวัน วันพูกก็ว่ากั๋นใหม่ ยั้งอะหยัง บ่ใจ้ยั้งนอน บ่ใจ้ยั้งหนังเปิ้น ยั้งพักก๋ำลังก๋ายเฮาพ่อง ญาติโยมตังหลาย ปุถุชนคนเฮานั้น เมื่อจะยืน จะเดิน จะนั่ง จะนอน จะเคลื่อน จะไหว ก็มีจิตใจ๋เฮาก็ต้องคิด มีจีวิตก็ห่วง แต่ถ้าเฮาห่วงนัก เฮายึดนัก มันก็หมดอิสรภาพ ได้ตึงหาบ ได้ตึงกอน จ๋นเถิงแก่เฒ่าชะแลแก่ชราลง สมเด็จพระสัมมาสัมพุทธเจ้าของเฮาจึงตรัสว่า ในก๋านดำเนินชีวิตนั้นน่ะ หื้อใจ๊สติ หื้อใจ๊ปัญญา สติเปิ้นเปรียบเสมือนล้อรถหรือเบรกรถ รถถ้ามันบ่มีเบรกก็ไปเลย ดีบ่ดีก็ไปจ๋นร้านจ๋นหยังเปิ้น ปัญญา ฮู้ดีฮู้เสีย ฮู้เหตุฮู้ผล จะไปเมาฮักโลภโกรธหลงล้ำไปเกินปอดี หื้อต้านตังหลายมีมัชฌิมาปฏิปทา คือปานก๋างพ่อง มีปัญญาเปรียบเสมือนเป๋นสัญญาณไฟ เหมือนเฮากับใจ๊ไฟฟ้าน่ะ ไฟฟ้าตึงวันตึงวันนี่ มีตึงกุณ มีตึงโต้ษ บางเตื้อก็อาจจะเถิงต๋าย อย่างสมัยเมื่อก่อนเฮาจะได้ยินเปิ้นโฆษณากั๋น เซฟตี้คัทเนี่ย ตัดก่อนต๋าย ก่อนวายวอด มีสิ่งมาตัด ถ้าไฟมาช็อตมาหยัง เปิ้นก็ตัด ฉันใดญาติโยมตังหลาย สติ สติความนึกคิดเป๋นสิ่งสำคัญ ก๋านตี้จะยืน จะเดิน จะนั่ง จะนอน จะเยียะก๋านเยียะงาน ทำอะหยังต่างๆ นั้นน่ะ ก็หื้อเฮามีสติ จะปราศจากสติบ่ได้ ดังตี้เฮาได้ยินครูบาอาจ๋ารย์นักปราชญ์ราชบัณฑิตตี้เปิ้นกล่าวไว้ สติมาปัญญาเกิด สติเตลิดเกิดปัญหา มีอวิชชาเข้ามาแตนตี้ เพราะฉะนั้นป้อออกแม่ออกศรัทธาตังหลาย ควรหื้อมีสติ มีปัญญา มีสมาธิ สามารถตี้จะดำรงจีวิตโดยปกติสุขกว่าคนตี้บ่เอาศีล บ่เอาธรรม บ่เอาอะหยังสักอย่าง สติปัญญานั้นถ้าเฮาขาดไปแล้ว มันขาดจากความตริตรองพลั้งเผลอ หักห้ามอารมณ์บ่ได้ ก็เลยเข้าตำนองตี้เปิ้นเฮาได้ยินเปิ้นว่า วัดก็เข้า เหล้าก็กิ๋น ศีลก็ถือ บุญก็หาบ บาปก็แบก เอาบาปเป๋นทุน เอาบุญเป๋นกำไร ผลสุดท้ายความดีสูญเสียหมด เปิ้นจึงเปรียบไว้ว่า จิตใจ๋คนเฮานั้นเปรียบเสมือนน้ำ ญาติโยมตังหลาย น้ำตี้เฮาใจ๊บริโภค ใจ๊ดื่ม ใจ๊กิ๋น ใจ๊ซักผ้า ใจ๊สัปปะ หดน้ำต้นมงต้นไม้หมู่เนี้ย น้ำญาติโยมตังหลาย ขุ่นก็มี ใสก็มี ตกตะกอนก็มี เพราะฉะนั้นเฮาจะหันว่าเมืองเหนือเฮาเนี่ย เวลาจะทำบุญสุนตาน กิ๋นใหญ่ตานหลวง ทำบุญสัปปะ ก็จะต้องมีมัคนายก ปิฏาจารย์ ปู่อาจ๋ารย์ ก็จะมายื่นโยงองค์การกล่าวกำสูมาครัวตาน เอาน้ำขมิ้นส้มป่วยมายกมายอสูมาครัวตาน สูมาลาโต้ษตี้ได้ล่วงเกินยังกายวจีกรรมมโนกรรม อันเนี้ยกึ๊ดผ่อก็น่าคิด น่าคิด น่าขำ เปิ้นบอกว่าในต๋นตั๋วของเฮานี้ ป้อออกแม่ออกตังหลาย ตุ๊ลุงก็เกยเอามาบรรยายมาอู้หื้อฟังหลายเตื้อ ครูบาอาจ๋ารย์นักจัดรายก๋านนักปราชญ์ผู้ฮู้ก็เกยอู้เกยจ๋าหลายครั้ง เปิ้นบอกว่าคนเฮานั้นใจ๋เป๋นนาย ก๋ายเป๋นบ่าว ใจ๋จะเป๋นผู้บัญชาก๋านใหญ่ ก๋ายจะเป๋นผู้ตี้ฮับใจ๊ ใจ๋จึงเป๋นตั๋วจักรสำคัญในต๋นตั๋วในมนุษย์ของคนเฮานี้ ใจ๋กึ๊ดดี ปฏิบัติดี ก็มีความสุข ใจ๋กึ๊ดฮ้าย ใจ๋กึ๊ดผิด กึ๊ดไปในตางบ่ดี ก็มีตุ๊กข์ ร่างก๋ายก็พลอยตี้จะฮับผลกรรมไปตวย แล้วแต่ว่ามันจะนักหรือจะน้อย ญาติโยมต้านตังหลาย ก๋านตี้เฮายังเวียนว่ายต๋ายเกิดอยู่ในวัฏสงสารเนี่ย ก็เพราะอะหยัง เพราะยังมีกิเลส เพราะยังมีกรรมวิบาก เป๋นเสมือนบ่วงเหมือนเจื้อกตี้มันพัดมัดมันผูกไว้ จะไปกิ๋น จะไปตาน จะไปทำบุญสุนตาน ไปหั้นไปนี่เมื่อใด บ่วงเหล่าเนี้ยมันก็ฮัด มันก็ดึงไว้ มารเหล่าเนี้ยมันก็ค่อยขัดขวาง ตี้หันๆ ฮู้ๆ มันก็มีอยู่อย่างตี้ตุ๊ลุงได้บอก บ่วงตังหลาย บ่ว่าจะเป๋นลูกเป๋นเต้า เป๋นข้าวเป๋นของ เป๋นครอบเป๋นครัว เป๋นผัวเป๋นเมีย อันเนี้ยมันห่วง มันกึ๊ดไว้ แล้วก็เวลาไปไหนเฮาก็ประนมไหว้ นิพพานังปรมังสุขัง บ่ได้ก็นิพพานังปรมังสุขัง แต่ไปบ่ได้สักเตื้อ บางต้านก็เข้าใจ๋ว่าต๋ายไปแล้วปู๊นจะได้ไปนิพพาน อันนั้นเป๋นก๋านกึ๊ดผิดนะ ก๋านจะไปพระนิพพานไปนั้นเนี่ย ยังบ่ต๋ายเตื้อก็ไปได้ เพราะนิพพานอยู่ไหน อยู่ตี้จิตตี้ใจ๋ของเฮานี่ นิพพานแปลว่าดับหรือเย็น ถ้าจิตใจ๋เฮาเย็นสบาย มีศีลมีธรรม บ่เบียดบ่เบียนใผ บ่ว่าฮ้ายใผ บ่ใส่ความใผ ไปติฉินนินตาใผ สร้างแต่กุศลคุณงามความดี จิตใจ๋เฮาก็เบิกบานแจ่มใส อันเนี้ยก็เถิงนิพพานน่ะ ตรงกั๋นข้าม ยุแยงตะแคงฮั่ว ใส่ใค่ใส่ความ เอาดีใส่ตั๋ว เอาชั่วหื้อเปิ้น อันเนี้ยมันจะไปนิพพานได้จาใด ลองผ่อตั้งแต่รอบตนรอบตั๋ว ตั้งแต่ในครอบครัวเฮาไป ข้อมูลต่างๆ เรื่องราวต่างๆ ฮู้พ่องบ่ฮู้หลาย เอาเก็บกำไปขยาย ใส่พริก ใส่เกลือ ใส่ขิง ใส่ข่า ใส่รสดีเข้าไป ปรุงแต่งเข้าไป สร้างความเดือดร้อนหื้อเปิ้นเสื่อมเสียจื้อเสียงเหล่าเนี้ย จิตใจ๋เฮายังปกติแล้ว มันจะไปนิพพานังปรมังสุขังได้จาใด เฮาต้องทำฝึกจิตฝึกใจ๋เฮาสงบเยือกเย็น หันเปิ้นสร้างกุศลคุณงามความดี ก็มีมุทิตาสักการะ แสดงความชื่นชมยินดี เอาความดีของเปิ้นมีไปอวดพ่อง บ่ใจ้ว่าเล่าหน้าจาควันเปิ้น จิตกึ๊ดในตางอกุศล ห่วงหั้นห่วงนี่ จักกิ๋นก็กั๋วผลาญ จะตานก็กั๋วเสี้ยง แล้วมันจะไปนิพพานังได้จาใด ก๋านตี้เฮาประนมมือตั้งจิตอธิษฐาน นิพพานังปรมังสุขัง ก๋านจะไปเถิงนิพพานได้ เฮาก็ต้องฝึกจิตฝึกใจ๋เฮา น้อมนำเอาหลักศีลหลักธรรมข้อวัตรปฏิบัติ ละห่วงละบ่วงต่างๆ พ่อง ว่าจะเป๋นก๋านห่วงข้าวห่วงของ ห่วงลูกห่วงหลาน ห่วงหั้นห่วงนี่ สละเป๋นเตื้อ ปลดโปร่งปล่อยวางเป๋นเตื้อ ประพฤติปฏิบัติธรรม แล้วจิตใจ๋เฮาก็จะได้เบิกบานแจ่มใส จิตใจ๋เฮาก็จะได้มีความสุข จะไปประมาทในก๋านสร้างคุณงามความดีเน่อ หาตี้เกาะหาตี้กำไว้ หาตี้เกาะตี้กำบังไว้ นั่นก็คือสร้างคุณงามความดีของเฮา สร้างขุมทรัพย์อันจะเป๋นตี้เปิ้งถาวรของเฮาไป ตี้เปิ้นบอกว่า อังคะสมนิธิ ทรัพย์ติดตั๋วก็คือวิชาความฮู้ อันได้แก่สติผญาปัญญา ประกอบอาชีพตี้สุจริต เป๋นอาชีพตี้บ่เบียดเบียนใผ เป๋นทรัพย์ตี้ใผก็ลักขโมยไปบ่ได้ นี่เปิ้นฮ้องว่า อังคะสมนิธิ ทรัพย์ติดตั๋วคือวิชาความฮู้ ประก๋านตี้สอง อนุคามิกนิธิ ขุมทรัพย์ตี้จะติดต๋ามต๋นตั๋ว ก็ได้แก่บุญ ได้แก่กุศล ได้แก่คุณงามความดี มีศีลมีธรรมประจ๋ำตั๋ว มีสมาธิจิตใจ๋มั่นคง มีปัญญาฮู้แจ้งแห่งสภาวะสังขาร เพราะฉะนั้นก็ขอฝากไว้กับสาธุชนญาติโยมเฮาตังหลาย หื้อขจายเร่งรีบหาตี้เปิ้งอันจีรังยั่งยืนเน่อ เลิกยึดมั่นถือมั่นในวัตถุสิ่งของ อันเปรียบเสมือนเอาเจื้อก เอาตอกมามัด โดยเฉพาะเจื้อกสามเส้นอย่างตี้ได้บอกไป ลูกหลานตันเต้า เข้าของสัมปติ ผัวเมียน่ะ ตี้มันเกยลากเกยจัก เฮาก็ปลดโปร่งไปพ่อง แล้วก็ได้เอาศีล เอาธรรม ศีลธรรมกรรมฐาน เอามาใจ๊มาปฏิบัติ ก็จะนำปาหื้อปบกับความสุขเน่อ วันนี้วันพระวันศีล ปกติจะเตสน์ธรรมเมืองเรื่องตัณหาสามเง้า วันนี้เป๋นวันพระวันศีล ประกอบกับปี้น้องป้อออกแม่ออกศรัทธาตางคลื่นสีขาวเปื้อจาวประชา อย่างตี้ตุ๊ลุงได้บอกไปทุกคลื่น เปิ้นก็ฮับฟังกั๋น ก็เลยนำเอาธรรมะปกิณณกะเล็กๆ น้อยๆ เน่อ มาอู้มาจ๋ามาฝาก ก็หื้อคัดแยกเอา เก็บแกะกรไกเอา อันไหนตี้นำไปใจ๊ได้ หันว่า โอ้ มันเป๋นประโยชนะ เป๋นข้อวัตรปฏิบัติ ตี้บรรพชนเฮาปฏิบัติมาแล้ว ประสบความสำเร็จสำเร็จ เพราะมีศีลมีธรรม เฮาก็เอาไปใจ๊ไปปฏิบัติได้ แยกแยะอันไหนตี้มันใจ๊บ่ได้ บ่เข้ากับจริตตั๋วเก่า ก็บ่ต้องเอา เอาสิ่งดีๆ คัดแยกไป อย่างตี้บอกไปตะเกียะ คนเปิ้นไปเก็บของเก่า เปิ้นก็จะไปผ่อต๋ามถังขยะ อันไหนตี้ดีขาย อันไหนตี้มันเป๋นเงินเป๋นทองก็เอา ก๋านฟังก็เช่นเดียวกั๋น ฟังแล้วก็กึ๊ดพิจารณา หันว่า โอ้ อันนี้มันดี เก็บ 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 เก็บแล้ว จะไปเก็บเข้าคลังเน่อ เก็บแล้วก็เอาพินิจพิเคราะห์พิจารณา ใจ๊ในก๋านดำเนินชีวิตประจ๋ำวันไป วันนี้ก็หวังว่าสาระข้อกึ๊ดเรื่องราวตี้ได้นำมาบรรยาย มาอู้มาจ๋าหื้อญาติโยมตังหลายก็คงจะได้นำไปใจ๊ในก๋านดำเนินชีวิตของทุกท่านตวย ก่อนตี้จะได้ตั๊กได้ตาย ได้อู้ได้จ๋าปี้น้องศรัทธา ดังปกติตี้ได้ปฏิบัติมา ขออนุโมทนาบุญเน่อ ใก้ปี๋ใหม่ไฮ่ฮีเข้ามาติ๊กๆ แล้ว อย่างตี้ตุ๊ลุงได้เจิญจวนญาติโยม ประเพณีวัฒนธรรมอันดีก็บ่ควรตี้จะละจะทิ้งจะขว้าง นั่นก็คือปี๋ใหม่มาเฮาก็จะมีก๋านทำบุญ ตานขันข้าวขันน้ำ ไปขอศีลขอปอนครูบาสังฆะเถระเจ้า สูมาคารวะดำหัวดำเกล้าป้อแม่ปี้น้อง ปิต๋ามารดาปู่ย่าต๋ายายผู้มีพระคุณ อันเนี้ยเป๋นแก่นเป๋นหัวใจ๋ของปี๋ใหม่ เมื่อก่อนเปิ้นเอาเดือนเมษาเป๋นปี๋ เปลี่ยนปี๋ศักราช เปลี่ยนปี๋ใหม่ แต่บ่าเดี่ยวนี้เป๋นปี๋สากล แต่เปิ้นก็บ่ละ ก็ฮีตฮอยอันใดตี้เกยปฏิบัติมา อาทิ ก๋านก่อเจดีย์ทรายก็ดี ก๋านฟังธรรมปี๋ใหม่ก็ดี ก๋านขนทรายเข้าวัด ก๋านตานไม้ก๊ำสลี เหล่านี้เป๋นประเพณี เป๋นวัฒนธรรมอันดีสืบหลายๆ เจ้น ปี๋นี้ก็ญาติโยมศรัทธาก็ได้ถามตุ๊ลุง แป๋งไม้ก๊ำก่อ อย่างตี้กู้ปี๋ ปู๋จากำอายุกั๋นมาเป๋นปี๋ เป๋นปี๋ เป๋นปี๋ ก็เลย โอ้ ศรัทธาเฮาเปิ้นมีเวลาก็เลยจวนกั๋น เออ แป๋ง แป๋งแล้วก็ปู๋จาเป๋นไม้ก๊ำใหญ่ก๊ำหลวงเน่อ บ่ใจ้ไม้ก๊ำน้อย ประดับตกแต่งสวยสดงดงาม ปี๋ไหนเฮาก็เป๋นเจ้าภาพกั๋น คนเล่มกา สองเล่มกา ก็ต๋ามเจตนาศรัทธา เล่มนึ่งก็ 500 บาท แล้วก็ตุงก็เหมือนกั๋น อย่างตี้ตุ๊ลุงได้บอก ตุงเจดีย์ทราย กู้เตื้อเฮาตานตุงใส่หมูใส่จ๊างหมู่นี้ ก็ตานกั๋นไป นั่นก็เป๋นแบบเบ้าโบราณ แล้วก็มีตุงอันนี้ก็คือตุงปัจจัย เปิ้นจะเอาสตางค์เข้าใส่ตั๋วละ 100 กา 300 กา 500 กา หลายปันกา ก็สุดแล้วแต่ฐานะ อันนั้นก็จะได้เป๋นปัจจัยก้าน้ำก้าไฟของวัด พัฒนาวัดต่อไป ก็ขออนุโมทนาบุญขอบคุณเน่อกับโยมแม่ดารา โยมแม่ดารา สุขดี บ้านหนองแฝก สารภี ตะวาโยมแม่เปิ้นมาร่วมโมทนาบุญ ปู๋จาฮอมเจดีย์ทราย 100 บาท แล้วก็ร่วมปู๋จาเป๋นเจ้าภาพไม้ก๊ำสลี ก๊ำโจคจะต๋าเสริมบารมีนึ่งเล่ม เป๋นจ๋ำนวนเงิน 500 บาท รวมกั๋นตึงหมดก็ 600 บาท ขอบคุณกับโยมแม่ ครอบครัวของโยมแม่บัวจันทร์ ขวัญศรีวงศ์เน่อ โยมแม่บัวจันทร์ ขวัญศรีวงศ์ ก็มาร่วมปู๋จาไม้ก๊ำนึ่งเล่ม แล้วก็ปู๋จาทรายแหม 100 เป๋นเจ้าภาพปู๋จาตุงปี๋เกิดแหมสี่ตั๋ว ขอบคุณอนุโมทนาบุญตวยเน่อ กับญาติโยมศรัทธา อันนี้ตังใต้ๆ เน่อ บ่ใจ้ตึงหมดตี้เปิ้นมาเพิ่มมาเติมเน่อ ตุ๊ลุงก็ประกาศประชาสัมพันธ์หื้อกับทุกท่าน แล้วก็มีโยมตี้เป๋นเจ้าภาพตุง ตุงอย่างตี้ตุ๊ลุงได้บอก ใผจะเป๋นเจ้าภาพมันมีตั้งแต่ตั๋วละ 100 ตั๋วละ 200 กา 500 กาได้หมด ก็คือเอาปัจจัยไปเปลี่ยน ถ้าตั๋วละ 100 ก็จะเป๋นตุงแบงค์ซาว ถ้าตั๋วละ 500 ก็จะเป๋นตุ๊งแบงค์ร้อย สลับใส่หื้อ ก็มีโยมแม่วลี เกษมพันธ์ นึ่งตั๋ว โยมแม่จันตา คำจินะ นึ่งตั๋ว โยมณัฐพงษ์ อินทจักร นึ่งตั๋ว นางสาวชนิตา อินทจักร นึ่งตั๋ว แม่สายทอง อินทจักร นึ่งตั๋ว แม่วันเพ็ญ มณีดวงฤทธิ์ นี่ฮอมทราย 200 ฮอมตุ๊งนึ่งตั๋ว มีตึงตุ๊ง มีตึงไม้กำเน่อ ไม้กำก็ใก้จะหมดละ ร่อยหรอลงไป ศรัทธาโทรมาเป๋นเจ้าภาพจับจอง คนเล่มสองเล่มตึงวันตึงวัน มีประมาณ 100 กว่าเล่มเน่อ เกือบจะหมดละ ถ้าหมดแล้วก็หมดเลย เพราะว่าอย่างตี้ตุ๊ลุงได้บอก บ่ใจ้ว่าไปตัดไม้มาแล้วก็มาถาก ถาก ถากหื้อเปิ้น ต้องไปตัดไม้มา มาแต่ง มาทาสี ตกแต่งก่อน ก็ฝากไว้กับทุกท่านตวย ก็ขออนุญาตไปตั๊กไปตายปี้น้องศรัทธานาบุญเนาะ ตี้เข้ามาติดต๋าม ฮับชมฮับฟัง ตางภาพและเสียงในก๋านไลฟ์สด ตางบ้าน ตางหน้าจอเฟซบุ๊กไลฟ์ แล้วก็เดี๋ยวก็จะไปตั๊กไปตายปี้น้องตางบ้านตางจอง ขอบคุณอนุโมทนาบุญกับคุณโยมจรินทิพย์ บุญเลิศ ก็มีโยมปี้หนานจรัญ ปิยะจันทร์ ปี้หนานล่า เจริญปอน คุณโยมชิดชบา กราบไหว้สาเจ้าสาธุ เจริญปอน น้าน้องคนเดิม เจริญปอน โยมทองคำ ทิบงคำ น้อมกราบไหว้สาเจ้าสาธุ เจริญปอน โยมปี้อัญชลี คำกิติ สาธุเจ้า เจริญปอน ขอเจริญปอนกับโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัศน์พิชา สุสิงห์คำเน่อ ป้อเลี้ยงกราบไหว้สาเจ้าไหว้สาครับ หลวงป้อต้านพระครู นักจัดรายก๋านดีเด่น เอฟซีนัก นำกิ๋นนำตานมาตลอด สาธุ วันพระวันศีลดีใจ๋ เจริญปอนกับป้อเลี้ยงแม่เลี้ยงตวยเน่อ เจริญปอนคุณโยมตู่ โยมสุรัตน์ เสาคำ กราบไหว้สา วันพระวันศีลวันนี้สาธุ เจริญปอนโยมปี้หนานอินโสม เตปิน ปี้หนานอินโสม เจ็ดสี สาธุครับ ไหว้สา น้อมวันตาปู๋จาต้านเจ้า ป้อเลี้ยงว่า เออ ถ้าได้ครูกั๋นมาเนาะ ก็มาตวยกั๋น ก็เลยเป๋นข่าวเป๋นกลอน ขอบคุณกับปี้หนานตวยเน่อ ตี้ติดต๋ามเป๋นก๋ำลังใจ๋ ทำบุญฮ่วมกั๋นตวย ฮับฟังตวย เจริญปอนโยมแม่จันดี วิสุทธินันท์ กราบไหว้สาต้านพระครูเจ้าสาธุ ตะวาลืมตะลอ โยมแม่ขอเบอร์โทรศัพท์ของแม่น้อยในดาหวัน ลืม ก็เดี๋ยวก็ว่าก่ำๆ แล้วตะวาก็เลยบ่ได้เปิดผ่อไลน์ เมาเยียะก๋าน เบิด ถ้าบ่ลืมเนาะ จะแจ้งไป เจริญปอนโยมแม่ปราณี พยัคฆ์ไคหพล สาธุเจ้า วันนี้วันพระไปวัดฮับศีลฮับตานพร้อมต้านตวย สาธุเน่อ อนุโมทนาบุญตวย เนี่ย บ่ละวัดบ่ละวา ทุกวันพระวันศีลก็ไป เจริญปอนโยมปี้หมอมัทนามพันธ์ กราบไหว้สาหลวงป้อต้านพระครูเจ้าสาธุ เจริญปอน เจริญปอนปี้อ้ายโยมสุภาพ ขันนา โยมปี้เทียมจันทร์ ขันนา สาธุ ตะปู้นฮับฟังได้สัญญาณตี้ชัดเจนอยู่ ฮับจากวัดหนองก๋าย เจริญปอนโยมแม่ดาหวัน คำวัง กราบสาธุเจ้า เจริญปอนเน่อ โอ้ ปี้อ้ายสุภาพบอกว่าฝุ่น ก็เหมือนกั๋นเน่อ ปี้อ้ายเน่อ ดูแลสุขภาพตวย ของเฮาก็เบาบางลงพ่อง แต่ตางเจียงฮายนี่ปะ เนี่ย ตุ๊ลุงอะแฮม อะแฮมนี่มันใจ้หยัง ฝุ่นพ่อง ก้าในห้องบ่าเดี่ยวนี้ต้องใจ๊อะหยังก็เครื่องฟอกอากาศ ปะโต้ มันขึ้นแดงปะลึ้งขนาดในห้องนอนน่ะ 100 ป๋ายกั๋น ค่ามัน 100 ป๋าย 90 ป๋าย กูเตือนนะ ปกติเปิ้นจะเป๋นสีฟ้าสีน้ำเงิน นั้นปกติ 30-40 อี้นะ แต่บ่าเดี่ยวนี้เปิดกู้คืน ลองไปผ่อแดงปะลึ้ง เลขประมาณ 100 ป๋ายก็มี 90 ป๋ายก็มี มันเลยขีดของเปิ้นนะ ก็ดูแลสุขภาพกั๋นตวยเน่อ เจริญปอน ปี้อ้ายดำรง มูลศรี อันนี้ก็ก่ำลังติดต๋ามฮับฟัง โอ้ อยู่ดีมีสุขเน่อ ปี้อ้ายดำรง มูลศรี บ้านแม่คือ ดำรง เจ้าของผู้จัดก๋านดำรงคอนกรีต ติดต๋ามแล้วก็ทำบุญสุนตานกับตุ๊ลุงมาโดยตลอด ขอบุญฮักษาตวยเน่อ ปี้อ้ายดำรงเน่อ เจริญปอนยายเพลิน เปื้อนเกษตร กราบไหว้สาเจ้าสาธุ เจริญปอนโยมแก้ว รอดสการ เจริญปอนโยมปี้จันยา ฟองศักดิ์ แล้วก็ครูบอย เทพประสิทธิ์ ต้นเฮือด เจริญปอนโยมสุพนี เจริญปอน อย่างเนี้ย หนุ่มน้อยเมืองเหนือก่ำลังฮับชม กราบไหว้สาเจ้า ไหว้สาครับ สาธุเน่อ หนุ่มน้อยเมืองเหนือ บ่ได้จิมฝีมือสักเตื้อ ขนาดมาเจียงใหม่ ยังบ่ได้มาจิมนะ บอกว่าทำอาหารอร่อยอร่อย ส่งมาพ่อง ฝีมือถ้าจะนี้หน่อย สักวันว่างๆ ก่อน ถ้ามาเจียงใหม่ก็นี่แวบเข้ามา มาปรุงอาหารตวย เจริญปอนคุณโยมเพชร เจริญปอนโยมจันทร์สาย แปงหลวงเน่อ สาธุอนุโมทนาบุญ อันนี้จากตางหน้าจอเฟซบุ๊กไลฟ์ ขาดตกบกพร่อง บ่ได้ตั๊ก ก็ขอสุมาเน่อ ต๋ามันลาย ตั๋วมันก็นิ่ว ไหลเลียะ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  คนเฒ่าต๋าก็บ่ค่อยนี่ละ ก็ขอสุมาอภัยตวย ต่อไปจะได้ไปตั๊กไปตายตังบ้านตังจอง วันนี้คลื่นสีขาวเปื้อจาวประชา ตั้งแต่น่าน แป้ น่าน ละปูน ลำปาง พะเยา เจียงฮาย เจียงใหม่ ประมาณ 30 คลื่นวันนี้ แล้วจะลองผ่อว่าตุ๊ลุงจะได้ฮับกี่สาย แล้วใผจะร่วมบุญกุศลเน่อ ไม้ก๊ำก็ดี ตุงก็ดี ฮ่อมทรายก็ดี ก็ลวดฮ่วมทำบุญกั๋นได้ ต๋ามกุศลและจิตเจตนาศรัทธานาบุญเน่อ อ้าว เริ่มเข้ามาได้ เหลือเวลาแถม 5 นาทีสุดท้าย 081 783 6540 081 783 6540 เจริญปอนสายแรก เจริญปอน เจ้า ท่านพระครูเจ้า สาธุ เจริญปอน โทรมาจากบ้านบวกป่าห้า ตำบลนครเจดีย์ อำเภอป่าซางเน่อ บวกป่าห้า นครเจดีย์ สาธุ อนุโมทนาสาธุ เจริญปอนสายต่อไป ครับ ไหว้สาครับ เอ้า ไหว้สา เจริญปอน ป้อเลี้ยง สาธุ วันเพ็ญน้อยตัว ตัวเน่อ อ้าว วันนี้วันศีลวันพระ นักศีลนักบุญตวย ไหว้สา โอ้ ท่านพระครูหลวงพ่อสอนแต๊ดีว่าเนาะ ไอ้อย่างก็ตุ๊ลุงทองว่าเถิงว่าเหรอ ไอ้อย่างก็ไม้กานกั๋วเจ๊กเนี่ย เหล็กกั๋วฝรั่งเนี่ย สตางค์กั๋วคนไทย คนจัญไรกั๋ว กั๋วตุ๊เจ้า บอกว่า เข้าวัดเถิงบ่เข้า ก็บ่อยู่ได้หยัง ก็ว่าตัณหาสามเง้า นั่นน่ะ สาธุครับ สาธุ อนุโมทนา สาธุ มีนะ ว่าแล้วนะครับ ไหว้สาครับ มาก้า 8 ค่ำมาว่ะ อ๋อ สาธุเน่อ บุญฮักษา สาธุ ไม้กานกั๋วเจ๊ก เหล็กกั๋วหยังก็ลืมละ เจ้า เจริญปอน เจ้า ฟังอยู่นะเจ้า เจ้า สาธุเน่อ บุญฮักษา เจ้า เจริญปอน อ้าว สายต่อไป ก่ำลังมีสามสาย สี่สาย ใผจะอู้ตวยตุ๊ลุงพ่องเข้ามาเน่อ ฟังจากตี้ไหนตังใดพ่อง วันนี้วันพระวันศีล ลวดแจ้งข่าวเน่อ วันนี้คณะสงฆ์จังหวัดเจียงใหม่ เจิญจวนนิมนต์ครูบาอาจ๋ารย์ และก็เจิญจวนครูบาอาจ๋ารย์ ตลอดจ๋นศรัทธานาบุญเน่อ วันนี้คณะสงฆ์จังหวัดเจียงใหม่ จะได้จัดพิธีก๋านถวายก๋านต้อนฮับพระมหาเถระในจังหวัดเจียงใหม่ อันประกอบไปด้วยพระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ ซึ่งต๋อนนี้หลวงป้อได้ฮับก๋านแต่งตั้งหื้อเป๋นตี้ปรึกษาเจ้าคณะภาค 7 ตี้ปรึกษาเจ้าคณะภาค 7 เจริญปอน ไหว้สาเจ้า ลุง เออ ว่า อ้าว ก็ได้ยิน อี่แม่จะไปฟังวิทยุกะ ฟังตางโทรศัพท์ ถ้าฟังตางวิทยุ ตุ๊ลุงขออนุญาตตัดสายก่อน มันเสียเวลา อธิบายจะหลายเตื้อละ เวลาอู้หื้อฟังจากโทรศัพท์ ตุ๊ลุงฮัลโหล ฮัลโหล ไปก็ดักปิ้ง ฟังกว่าตุ๊ลุงจะไปออกวิทยุมันจ๊า เวลาเฮาก็น้อยไปติ๊กๆ ก็เวลาอู้โทรศัพท์เน่อ จ๋ำไว้ตวย จดไว้ตวย กู้คู่กู้คน เวลาทุกรายก๋าน เวลาเปิ้นอู้หน้าไมค์ ฮัลโหล ติดแล้วก็ฟังจากโทรศัพท์ จะไปฟังตางวิทยุเน่อ มันย้อน มันจ๊า สื่อสารกั๋นบ่ฮู้เรื่อง เจริญปอน อ๋อ เจริญพรเจ้า เออ อาจ๋ารย์ เจริญปอนเจ้า เอาว่าไป จะขอ ก็จองตี้ว่าไม้กำสีเจ้า บอกจื้อมาเจ้า จื้อหยังเจ้า จื้อดวงพร เทศรุตเจ้า เดี๋ยวก่อนเน่อ โยมดวงพร ดวงพร อะหยังก่อ นามสกุลหยังก่อ เทศรุต เทพสรุต รอสระอุ ดอนั่นเนาะ เจ้า สอเสือ รอลิง สระอุ ดอเด็กเจ้า เออ บ้านหยัง บ้านม่วงน้อย เกาะคา จังหวัดลำปางเจ้า ม่วงน้อย เกาะคา ลำปาง โอ้ สาธุเน่อ มาไก๋ เอาหยังก่อ ไม้ก๊ำ เอาไม้ก๊ำเจ้า ไม้หนึ่งเล่ม ไม้ก๊ำหนึ่งเล่มเนาะ เจ้า เออ เดี๋ยวถ้าเสร็จแล้วก็โทรหาตุ๊ลุงหลังไมค์แหมกำก็ได้เน่อ เจ้า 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 จะได้จดดีๆ เจ้า สาธุเน่อ เจ้า อนุโมทนา เจริญปอน ขอบคุณเน่อ โยมดวงพร เทพสรุต บ้านม่วงน้อย เกาะคา ลำปาง ร่วมเป๋นเจ้าภาพไม้ก๊ำหนึ่งเล่ม สาธุ อนุโมทนาบุญตวย ก็ตะกี้ประกาศข่าวหาดไป วันนี้เปิ้นจะมีพิธีต้อนรับพระบัญชาเจ้าประคุณสมเด็จพระสังฆราช แต่งตั้งพระเทพปริยัติ ถ้าว่าไปต๋ามนี่ก็คืออดีตเจ้าคณะจังหวัดเชียงใหม่ ปัจจุบันเป๋นตี้ปรึกษาเจ้าคณะภาค 7 พระเดชพระคุณหลวงพ่อต้านเจ้าคุณพระราชโพธิวรคุณ พระราชโพธิวรคุณ ต้านเจ้าคณะอำเภอดอยสะเก็ด ได้รับก๋านแต่งตั้งเป๋นรองเจ้าคณะจังหวัดเชียงใหม่ พระเดชพระคุณหลวงพ่อต้านเจ้าคุณพระราชรัชมุนี เจ้าคณะอำเภอเมืองเชียงใหม่ ได้รับแต่งตั้งเป๋น ดำรงตำแหน่งรองเจ้าคณะจังหวัดเชียงใหม่ วันนี้เปิ้นจะมีพิธีก๋านถวายก๋านต้อนรับตี้วัดพระสิงห์ แล้วหลังจากนั้นแต่ละวัดก็จะมีพิธีต้อนรับแหม นอกจากนั้นก็จะมีคำสั่งเจ้าคณะภาค 7 แต่งตั้งพระเดชพระคุณหลวงพ่อต้านเจ้าคุณพระเทพมังคลาจารย์ ขึ้นมารักษาการแทนเจ้าคณะจังหวัดเชียงใหม่ แต่งตั้งพระภาวนาธรรมาภิรัตน์ ขึ้นมาดำรงตำแหน่งผู้รักษาการเจ้าคณะอำเภอเมืองเชียงใหม่ แล้วก็มีของดอยสะเก็ด วันนี้จะมีพิธีถวายการต้อนรับตี้วัดพระสิงห์เน่อ เจิญจวนทุกท่านไปร่วมกั๋นในเวลาบ่าย วันนี้เวลาหมด หมดเวลานำรายการจากทุกท่านไปก่อนเนาะ อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง